이런 날이 올 줄 알았습니다. 아침에 보면 라이벌을 맡을 거야. 자, 엑소 대 플라이 투 더 스카이의 남자답게 대결! 와우! 우리 브라이닝이 또 한 달이 안 갔어. 오오오! 이게 죽죠. 오우! 내가 형 막을게요. 치! 치! 가슴 아파도 약간 느낌이... 한 입만 들은 게 아니고. 가슴 아파도 여우여우여우 하하아하 하하아하 와하하 오우, 되게 잘한다. 오우! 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 감사합니다.